আসসালামু আলাইকুম। বড় ভাই সাব, কিতা করে রে বো? ওয়ালাইকুম আসসালাম। কিতা রে ভাই? কামিল, কিতা করে? ভালা আছত নি? আসসালামু আলাইকুম ভাই সাব, ভালা আছইন নি? আছি ভাই সাব, কিতা করে? ভাই সাব, আছইন নি ভালা? ভালা আছি, সকলও ভালা আছি রে ভাই। কিতা খবর? ফোন দিলে? ফোন দিলাম ভাই সাব, আমি তো আছলাম হলিডে, 2 সপ্তার লাগি আছলাম হলিডে। মানে আজকে তো আইয়া খালি লামলাম, লামিয়া আইয়া দেখি হুনি এই মাইজিরে বিলে তুমি দেশো পাঠাইছো। ওই, ওই, মাইজিরে তো দেশো পাঠাইছি। মানে কিতা অইছে? বুঝলাম না, 2 সপ্তার লাগি গেলাম বা, এবার এই হলিডে আইয়াও দেখি তুমার পাঠাইলায় তুমি মাইজিরে, তুমার বউর কথায় তুমি দেশো পাঠাইলায়। ইতা কিতা বা? তুই খালি, তুই কুনতা কইতে অইলে আমারে কইতে। বউই নয় নারাজ কেনে? আমার বউ কিতা করছে? বড় ভাই সাব, তারে কুচ্ছু কইবার আগে আমারে কুচ্ছু, আমারেও মাঝেদি করইন যেন। আমারে যে পাঠাইছিলা, কইয়া পাঠাইছিলা নি? কইয়া পাঠাইছিলা নি আপনে? তুমি তো ইখান ধরা তুমি বার চাইতে পারলায় না, আমি 2 সপ্তাহ কুচ্ছু মাততাম না এখন, শরীরের অবস্থা আমি খারাপ। ট্যাবলেট খাইলাম দুইটা, এখন খাই হারছে, শরীরের অবস্থা। ভাই সাব তো অবস্থা খুব খারাপ, তাইন মাইজির লাগি চিন্তা করতে করতে তাইনর তো অবস্থা খারাপ। আমি এখন মাততাম না, শরীরে কাঁপে রে বো। হে কইবো, যেতা কইবার হে কইবো আইজ। বুঝছো নি বা? কিতা বে? তুমরা কিতা মাতার আরম্ভ করছো? কিতা তুমি বড় ভাই সাব, ই তুমার অত কিতা তুমার সমস্যা পড়ি গেল? তুমি আমরা কারে কইয়া তুমি পাঠাইলা মাইজিরে দেশো? এই, তুই এখন হলিডে থাকি আইয়া বড় বড় মাত মাতরে আমার লগে, এ? তুই বড় বড় মাত মাতরে, কিতা হুনতে চাস? তুই যেনে কইলে হলিডে থাকি আইয়া হুনছস, আইয়া লামছস, বিমান থাকি লামিয়া হুনছস যেনে মাইজিরে আমি দেশো পাঠাই দিছি। এ, তোর কথা কইতাম না, আগে যাই দেনে শুয়েবর গেছে। শুয়েব যেনে হলিডে গিয়া আইলো, মনো আছে নি 1 মাস আগে আমি তুমরা দুইওগুরে ফোন করি কইছলাম, এই, তুমরা তো হলিডে যাইতায়, ঠিক আছে, আমারও হলিডে বুক করা আছে, যে তুমরা মাইজিরে রাখতে অইবায়। তুমরা তো আর কুনু গুরুত্ব দিলায় না। হলিডে তো তুমার বুক করা আছিল না বা, ইতা তুমার বউয়ে আমরা যদি গেছইন গি দেখিয়া, তুমার বউয়ে জুরে যাইতে বুকিং করাইছইন, ইতা আমরা বুঝি না নি বা? আপনে পাঠাইবার আগে আপনে আমরারে কইছিলা 2 হাপ্তা আগে, যে সময় মুহূর্তে পাঠাইন, আপনে আমরারে কইছিলা নি একবার ফোন করি না, কামিলরে না আমারে একবার ফোন করি করছিলা, আপনে আমারে পাঠাই দিলা। তুমরারে যে সময় কইলাম যেনে মাইজিরে তুমরা নিতে অইবায়, আমার সম্ভাবনা আছে যে আমি হলিডে যাইতারি। তুই শুয়েবে গিয়া হলিডে করিয়া আইলে তোর ফ্যামিলির লগে, তুই কামিল আইজকু আইয়া লামিয়া, তুই তো তোর ফ্যামিলির লগে গিয়া করিয়া আইলে। কিতা আমার বাচ্চাইন্তর কুনু শখ লাগে না নি, আমার বউর শখ লাগে না নি হলিডে? আমরা তো না করছি না, আপনে যাইতা না করি। কামিল, আমরা না করছি। ভালা কথা বা। তুমি তো ওই যেনে মাইজিরে তুমি পাঠাইলায়, তুমি কারে জিগাইয়া পাঠাইলায় বা? ইমদি মাইজম ভাইসার অবস্থা খারাপ, তাইন তো মাইজির লাগি বেশি পাগল। তাইনর অবস্থা খারাপ অইয়া দেখি তুমি আজকে আমি অনে লামিয়া দেখি তাইন ফোন করছইন, আওয়া আওয়া করি কান্দা। বুলে, "বে, আমারে কইছইন না, পাঠাইছইন দেশো।" এই, আমি বুঝি না, তুমরা খালি কও কারে জিগাইয়া, আমি কারে জিগাইতাম রে? হে? তাইনর জানো তুমি বেমারি, তাইনর ডায়াবেটিস হাই অইয়া বইতাছে, অনে দেখি তুমার অবস্থা খারাপ, তাইনর মাইজির লাগি চিন্তা করতে করতে। আমি কিতা করতাম? তুমরারে তো আমি কইলাম যে মাইজিরে নেও, মাইজিরে নেও, তুমরা নিলা না, তে আমি যাইতাম না নি হলিডে? তুমি তো তুমার বুদ্ধি করছো না বা, তুমি তো তুমার বউর বুদ্ধি করছো। তুমার বউ কিতা কম কিতা করার নি? খালি বউটা নষ্ট নাই। তুমরারে আমি কইছলাম না নি ফোন করি নিবার লাগি, তুমরা নিলা না, তে আমার দুষ নি? আমি হলিডে আছলাম, তে আমি নিমু কিলা বা? আমি কইছি না নি বুলে আমি হলিডে থাকি আইয়া নিমুনে? না করছিলাম নি? এখন মানুষ পাইলিছে এগু গাঁওর যার, তে তাইনও কইরা যেনে দিলাও যাউক্কা, কিন্তু এরা তোরে তো ফোন করি কইলা, তারা তো কুনু গুরুত্বও দিল না তুমারে। ও কার কথা দিলা? ও তো নিজের মুখে অনে কইলা, কার কথা দিছো অনে? ভাবির কথা দিছো তুমি। ভাবিয়ে কইছইন দিলাও। এখন পাইলাম, মানুষ পাইলাম, গাঁওর মানুষ পাইলাম। ও তো মতিন চাচা গেছইন, মতিন চাচার লগে দিলাইলাম পাঠাইয়া। তুমরা তো আর কুনু যাইতে গেলায় না নে। তুমরা নিলায়ও না, কুনতা করলায় না। তুমরারে খালি দিলাইতাম, খালি মাইজি, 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 কিন্তু মাইজির যে সময় দরকার পড়ে তুমরা নাই। ওই, আমরা আছিলাম না, আমরা ঘুম পাড়লাম। আমরা নাই, কিলা বা নাই বা? তুমি তো সকল তো কিতা কররায় বা, সব তো বুক কররায় বা। মাইজিরে তুমি ই রাখিয়া তো ভালা বেনিফিট তুমি। কিতা বুক করলাম? কিতা বেনিফিট পাইলাম আমি? অনে কইতাম নি হকলতা ভাঙ্গিয়া তুমার ইখানো? ও সাইন, যেখান কইবার কই দে। আর তে কিতা করতো? তুমি মুখো আইনু সেতে কই দে। তুমি মাইজিরে দেখাইয়া তুমি তুমার ঘরো এক্সটেনশন করছো। মাইজিরে দেখাইয়া তুমি তুমার বাথরুমো কাম করাইছো। মাইজিরে দেখাইয়া তুমি কত এই বেনিফিট লইরায় তুমি। ওটা কইতাম নি ভাঙ্গিয়া? আইজ একদিন আমরা খাইছি নি, খের কুনুদিন খাইছি নি? আমরা দিছো নি একদিন ওটা? আমরা দেখি না নি, অত টিকটক কত দেখি না নি। আইজ ইবার যে ঠান্ডার পয়সা দের, ওটার দের, আমরা কুচ্ছু চাইছি নি কুনুদিন? খাইছি না, চাইছি না, চাইছি না। হায় রে ভাইয়াইন, হায় রে ভাইয়াইন। আচ্ছা, তে তুমরা আমরা ইতা যাইরাম না, আমরা ইতা যাইরাম না। মারে ফাটাইলা কেনে, আমরারে মুহূর্তে কেনে কইলা না, আমারে কামিলরে? খালি ইকটা নি বা, মাইজম ভাই তুমরা আমার লগে দরবার কররায়, তুমরা আমার লগে দরবার কররায় কিতা, ও তুমরা বেনিফিট উতা লইয়া না কিতা বে? না রে ভাই, আমরা বেনিফিট লইয়াও না, আমরা বেনিফিট না, তুমিও খাও ভাইয়া, ভাই বড় ভাই মারে লইয়া খাও, দেশে থাকো, অসুবিধা নাই। আমরা মাইজিরে তুমার ইকানো রাখলাম কিতার লাগি? আমরা নিজে ঘর ছাড়িয়া ইকানো বারাই আইলাম আলাদা ঘরো, মাইজম ভাইছা গেলা আলাদা ঘরো, কিতার লাগি? কও তুমি কিতার লাগি আমরা গেছি? তুমরা এমনে তো ঘরো জাগা অর না, আমি আনলাম, ফেসিলিটিস আনলাম, মাইজিরে আর আব্বারে দেখাশুনা করার লাগি। লাগি তো আমরা আইলাম বড় ভাই সাহেব। যার কারণে তো বা আমরা আগলা ঘরো গেলাম। আপনার কাছে বালা থাকি বলা। অনন্য মাইজি তো লাগে কষ্ট আছইন মাইজি। তুমি তো খালি বা তুমার স্বার্থ দেখরায় বা। আমরা তুমার ইনো মাইজে কষ্ট পাইতা না করি আমরা আলাদা ঘরো গেলাম। হ্যাঁ? এই, আমি যে সময় তুমরারে, আমি যে সময় ও শুয়েবরে, এই শুয়েবরে যে সময়, ও মাইজমটারে যে সময় আমি ফোন দিলাম এক মাস আগে, হে কইলো যেনে তোরে ফোন দিবার লাগি। তুমরা দুইওগুরে দুইবার এক সপ্তাহ ধরি আমি ফোন দিলাম। তুমরা কইলা নিমুনে, নিমুনে, আমরা মাইজিরে তখন নিমুনে। ব্যবস্থা তো, আমরা তো আইরাম কামে টামে ব্যস্ত, হেও ব্যস্ত, হেও গেল গিয়া অন্য হবা আইলো, তার বার না চাইলে আমি ডিসাইড একলা করতাম পারমু নি? দুইটা সপ্তাহ লাগি গেছলাম বা। খালি দুইটা সপ্তাহ লাগি গেছলাম। দেখো, আইয়া দেখো কিতা উল্টা পাল্টা অই গেছে। আমি যদি দেখলাম, আমারে কইলো বড় ভাইসাব হুনউক্কা, যদি মাইজির কুচ্ছু অইবো, আপনে ইটার দায়ী থাকবা বড় ভাইসাব। ই দায়ী আপনে থাকবা। আমি আর কইয়া রাখলাম। কিচ্ছু, আমার শরীরের অবস্থা খারাপ, রাইত অই গেছে এখন 3টা। তুইও কই দে, তার লাখান, এই, তুই তার লাখান কই দে, কিতা কইতে? তুই আর কিচ্ছু মাততাম না কিতা? তুমি জানো না নি? তুমি জানো না নি? মাইজম ভাইসাবরে তুমি জানো না নি? এবারে চিনো না নি তুমি? আরে আমার মাইজির কুচ্ছু অউক, দেখবায় না আমি কোন পাগল। ও বাংলাদেশর যে ফয়সল পাগল যে আছিল, ও ফয়সল পাগল অই যাইমু আমি। এই পাগলামি উগলামি তা আমারে দেখাইস না রে, বুঝছত নি? মাইজিরে তুমরা নিছো না, মাইজিরে এর লাগি আমি পাঠাইছি দেশো। তে আমি কিতা করতাম? আমি যাইতাম না নি কুনু, আমার ফুরুতা বউ ফুরুতা লইয়া? আইতে আইতে কুচ্ছু করতে করতে ভাই হলিডে গেছে, আইতে আইতে ডিসিশন করিয়া পাঠাইছি। এই, তুমরা, তুমরা যেছাতা করো রে, এ তুমরা, তুমরা যেছাতা করো। আমি আর তুমরার মাতো নাই। তুমি হে উতুগুলি, হে সকলর ছুটো অইয়া আমারে কত বড় কথা কইলো, আর তুই মাইজম টাউনো নিরাই বইতাছত, হে কয় যেন মাইজম কোন থইলে দে, দেখা দিব। আমি কই নিরাই বইলাম, হেও যেতা কর তার ফালাইবার কথা আছে নি, তার কথা আমি রং কিতা কইরাম বা, রং কিতা কইরাম, তুমি যেনে অউ জিনিস করলায়, তুমি কারে জিগাইয়া করলায়, মাইজিয়ে তুমার একলা নি বা? খালি মাইর কুচ্ছু অউক। তুমি জানো, তুমি জানো মাইজম ভাইসাব কতখান মানে মাইজির লাগি কতখান পাগল, তুমি জানো ইখান? হ্যাঁ? যদি কুনতা অয় ভাইসাব, তুমি বড় ভাইসাব, তুমি ইটা দায়ী থাকবায় কিন্তু, ও কইয়া আচ্ছা, পাইমুনে, পাইমুনে, রাখ, ফোন রাখ। রাখলাম। ফোন রাখ।